안녕하세요, 여러분. 텃밭 친구입니다. 오늘 자생지의 바디나물 개화 모습 소개해 드리겠습니다. 이 바디나물이 지금 이렇게 자색으로 여기 지금 개화를 했는데요. 개화를 하면서 또 이미 꽃이 져가지고 씨를 이렇게 맺고 있습니다. 이 바디나물은 사냥과의 그 묵은 뿌리가 있는 다년생 식물입니다. 생양명을 전호 또는 자화전호라고 하고요. 이명으로는 연삼이라는 그런 이름도 있습니다. 당기나 인삼을 능가하는 그런 약성을 가지고 있는 바디나물. 어, 이 8, 9월에 개화를 해서 10월에 이제 이 열매가 있게 되는데요. 이 바디나물은 독성이 없습니다. 독성이 없고 봄에 이제 나물로 또 쌈으로 먹으면 향긋한 그런 향채로서 나물로 이용해도 좋고요. 또 약재로서 상당히 그 가치가 있는 그런 식물입니다. 여기 지금 자생지를 보니까 특이하게 이 자색 바디하고 흰 바디가 이렇게 혼재되어 있는 것 같아요. 그리고 이제 이 수정들이 돼서 또 중간 정도 색이 중간 정도 되는 그런 바디나물도 있습니다. 이건 이제 보니까는 뭐 자색 그 끼가 전혀 안 보이는 그런 흰 바디예요. 이 줄기도 흰 바디는 아주 녹색이 맑고요. 이 자색 바디는 이 줄기도 약간 그 붉은 빛이 도는 그런 모습을 보여주고 있습니다. 자색이 좀 흐릿한 요건 그런 개체고요. 요것도 마찬가지입니다. 씨를 맺고 있는데요. 이 개체는 약간 자색이 섞인 것 같아요. 흰색에. 이게 이제 같이 있다 보니까 이제 수정이 돼서 그런 것 같아요. 이건 이제 흰바디입니다. 흰바디. 이 줄기도 상당히 그 녹색으로 이렇게 맑고요. 이건 잎입니다. 잎. 맑은 녹색입니다. 이렇게 꽃이 벌어지고 있고요. 여기는 이제 씨가 맺히고 있습니다. 아직 벌어지지 않은 그런 꽃도 있고요. 약간 중간색인 것 같아요. 이 자색이 들어간 바디는 줄기에 이렇게 그 붉은 색이 들어 있어요. 이거는 이제 더 이렇게 줄기가 그 자주색이 이렇게 감도는 색인데요. 이 꽃을 보면은 꽃대도 그렇고 요건 아직 안 벌어진 꽃이고요. 이렇게 자색을 띠고 있습니다. 열매도. 요것도 아까보다는 좀 연한 그런 자주색을 보이고 있고요. 요건 씨가 맺힌 모습입니다. 이 자색 바디는 이렇게 줄기가 이렇습니다. 색이.
이것도 아주 자색이 진한 그런 개체고요. 이거는 씨가 맺힌 모습입니다. 이 바디나물은 독성이 없고요. 독성이 없고 그 약효로는 혈당을 현저히 내리고 항암 작용이 아주 매우 뛰어납니다. 혈액순환과 조혈작용으로 빈혈과 각종 부인병, 두통, 신경쇠약 등의 효능이 있고요. 열을 내리고 또 가래를 사귀며 통증과 기관지염, 관절염 등을 치료하는 그런 약재로 이용하고 있습니다. 최근 연구 결과에 의하면 이 항암 효과가 상당히 다량으로 들어있는 것으로 그렇게 밝혀지고 있습니다. 올해 많은 이런 결실이 돼 가지고요, 내년에 이 씨가 퍼지면은 많은 개체들이 새로 이렇게 날 것 같습니다. 씨가 아주 야무지게 이렇게 맺혔습니다. 이게 오래된 잎이고요. 저 위쪽에 또 흰바디가 보이는 것 같아서 한번 올라가 보겠습니다. 요거는 하얀 바디고요. 그 옆에 거는 약간 자색을 띠고 있어요. 아주 자색도 아니고 약간 자색. 여러 저 흰색 바디하고 자색 바디가 섞여 있다 보니까 이게 아마 수정이 같이 이루어져서 그런 것 같습니다. 요건 아주 흰색이죠. 대도 아주 맑은 녹색이고요. 요것은 대도 좀 자색이죠. 대도 자색이면서 꽃에도 약간 자색이 감돌고요. 이 자생지에 이렇게 흰색 바디하고 자색 바디가 이렇게 섞여 있는 경우가 많지 않은데요. 상당히 특이한 모습을 보여주고 있는 그런 자생지 모습입니다. 여러분 오늘 자생지의 바디나물 개화 결실 모습, 또 흰바디와 자색바디가 이렇게 같이 혼재돼서 자라고 있는 모습, 또 이게 수정이 돼서 또 중간 형태의 색을 보이는 그런 바디나물도 이렇게 볼 수 있는 그런 영상 보여드렸습니다. 여러분 감사합니다. 영상 마치겠습니다.